ดีครับ เพื่อนๆ พี่ๆ พ่อแม่พี่น้องทุกคนครับ ครับ มื้อนี้มาทักทายกัน หลังจากสงกรานต์แล้วนะครับเนาะ หนุ่มเมืองชลมาทักทายพี่ทักทายน้อง ทักทายพ่อใหญ่แม่ใหญ่ มาขอบคุณครับ ขอบคุณพี่ๆ เพื่อนๆ พ่อแม่พี่น้องที่เข้ามาให้กำลังใจหนุ่มเมืองชล เข้ามากดติดตาม มากดซับสไครบ์ให้เนาะครับเนาะ มากดไลค์ มาเยี่ยมชมช่องหนุ่มเมืองชลครับ ตอนนี้ก็หนุ่มเมืองชลก็มา เดินทางมาได้เลยครึ่งทางแล้วครับ ดีใจแฮงครับ คือจากหนุ่มเมืองชลเฮ็ดยูทูบมา 4 ปี บ่มีมื้อใดที่ภูมิใจเท่ามื้อนี้ครับ เพราะว่ายอดซับเลยเคิ่งเนาะครับเนาะ เว้าง่ายๆ คือ 50 เปอร์เซ็นต์แล้ว ได้ 50 เปอร์เซ็นต์ ดีใจหลายครับพี่น้อง โอ้ มุมก็คือมืดแท้ครับ แดดครับทางนอก แดดแฮงครับ ครับ ขออนุญาตเปิดไฟ เหลื่อมตาบ่จักบาด มาขอบคุณ ขอบอกขอบใจผู้ที่เข้ามากดซับสไครบ์ให้เนาะครับเนาะ มาติดตามหนุ่มเมืองชล มาติดตามช่องหนุ่มเมืองชลครับ โอ้ย ดีใจหลาย พี่น้องมากดซับให้ ก็สำหรับมื้อนี้ก็เข้าโหมดทำงานเป็นปกติครับ ของหนุ่มเมืองชลก็มีงานประจำคือเก่า ก็เลยมีโอกาสว่างนิดๆ ก็เลยได้มาเฮ็ดคลิปขอบคุณ ขอบอกขอบใจผู้ที่เข้ามาเยี่ยมชมช่องหนุ่มเมืองชล เข้ามากดซับสไครบ์ให้ โอ้ย ดีใจครับ ดีใจ หลังจากเฮ็ดคลิปมา 4 ปี บ่มีมื้อใดที่ภูมิใจแฮงเท่ามื้อนี้ คันได้ 1,000 ซับมื้อใดนี่แฮงจะดีใจครับ เพราะว่ามันใกล้จะประสบความสำเร็จเนาะครับเนาะ ก็สิได้เปิดสร้างรายได้หลาย เพื่อว่าจะมีกำลังใจเฮ็ดงานต่อไปเนาะครับเนาะ ก็ขอขอบคุณพี่น้องหลายๆ เด้อครับ ผู้ที่เข้ามาให้กำลังใจทุกอย่าง บ่ว่าสิมากดติดตาม หรือว่าบ่ว่าสิมากดไลค์ หรือว่าสิมาเยี่ยมชมคลิปวิดีโอหนุ่มเมืองชลลงไป บางครั้งก็มีสาระบ้าง บ่มีสาระบ้าง ก็คอยเปิดรับชมไปหั่นนะครับ เดี๋ยวหนุ่มเมืองชลสิสรรหาวิดีโอสวยๆ มีสาระมาฝากมาต้อนพี่ต้อนน้องต่อๆ ไปครับ ขอบคุณหลายๆ ครับ ขอบคุณพี่น้องหลายๆ เด้อครับเด้อ ตื่นแต่เช้าจิบกาแฟทักทายพี่น้องครับ สำหรับคลิปนี้หนุ่มเมืองชลก็บ่มีหยังหลาย ก็ขอมาทักทายขอบคุณพี่น้องหลายๆ ครับ หนุ่มเมืองชลขอกล่าวคำว่าสวัสดีครับ